วกอันเวลาเจ็บไข้ได้ป่วยบ่สำบาย ก็มาหาอันแม่ปิ๊กเด้อ บ่แม่นลาวบ่เป็นหมอเด้ พยาบาลวิชาชีพเด้ คนผู้นี้ พวกเจ้าว่าก็ธรรมดาบ่ เทิงเป็นเถ้าแก่ร้านทองพร้อม เทิงเป็นเจ้าของตึกเช่าบ้านเช่าพร้อม แล้วก็เทิงเป็นพยาบาลวิชาชีพพร้อม หมอเด้ บ่จักบ่นั่น พวกเจ้าบ่แม่นสิถ่าแต่แม่ยิ้มผู้เดียว แล้วก็เวลาสิไปหาหมอโรงพยาบาล ให้มาหาแอดมิน ให้มาหาอีแต้ว เขาสิโทรหารถให้ดอก สมชายแน่ หลายๆ คนนั่นแหละ เขาสิหารถให้ บ่แม่นถ่า บางทีเขาก็ลืมไปพุ้นไปพี้เด้อ ห้องพยาบาลเขาก็มีอยู่ ถ้าตายเขาก็มีหม่องให้เผาพร้อม เอาตายซะบัดนี้ ผู้ใดอดไว้แล้วก็เลย แล้ว เวลาผู้ใดปวดหัว เป็นไข้ เป็นหวัด เป็นไอ เจ็บท้อง ให้มาหาปุ๊กปิ๊กเด้อ ส่วนมากก็อยู่ในครัวนั่นแหละ แต่บ่อยู่ครัวก็อยู่ห้องพยาบาลเพิ่นนั่นแหละ เพิ่นเป็นพยาบาลตั๊ว เป็นพยาบาลวิชาชีพ บ่แม่นคนบ่มีความรู้อิหยังเด้นั่นนะ นั่นแหละ ถ้าสิพาให้รถไปหาหมอ ก็มาหาอีแต้ว ให้อีแต้วหาคนขับรถพาไป นั่นแหละ ผู้อันขาเขาอีอันแรมจันทร์มันว่าง มันก็พาไป คือเขาหาให้ได้เบิดนั่นแหละ นั่นแหละ จั่งว่าอย่ารอ ห่าเทื่อมันเจ็บแฮง อันนี้ก็อีกเรื่องหนึ่ง นั่นแหละ จั่งว่า บ่แม่นเพิ่นบ่มีความรู้ มีอยู่ บัดนี้เว้าอิหยังล่ะ ช่วงนี้ฝนมันหากะเซา จะเพิ่งหดมันก็ได้ดอก ให้ดินมันละนั่นน้ำจักหน่อยแหน่ ต้นไม้เฮาหากะจืดโตเอาได้ เพราะว่าฝนมันแช่อยู่เลยเนาะ พู้นให้มันแห้ง ให้มันเบิ่งดินแห้งๆ คักๆ ซะก่อนจั่งหดก็ได้ดอก หดต้นไม้ก็ดี ประหยัดน้ำในดินนำ นี่ก็อีกเรื่องหนึ่ง ครับ เฮาก็เบิ่งอัน บางทีเปิดไฟในห้องน้ำไว้ ลืมปิดจั่งซี้ ก็เบิ่งเอา เปิดไฟในห้องน้ำ หรือเปิดน้ำค้างไว้ คนมันหลายขึ้นหลายขึ้น เพื่อน้ำเฮาอันบ่พอใช้ เฮาจั่งสิบ่ได้ซื้อ ถ้ามันบ่พอใช้ เฮาซื้อเด้ บ่แม่นบ่ซื้อเด้น้ำ รถที่เขาไปเอามาจากประปาในเมืองนั่นนะ เอามาเติมถัง ถ้ามันน้ำบ่ทันนั่นนะ เริ่มซอยกันประหยัดนำตั๊ว มีแต่ว่าอัน เพิ่นมีเงินหลายอยู่ดอก ใช้โลดว่าซั่น สิเอาเงินมาแต่ทางใดหลาย มีแต่เฮ็ดกับเฮ็ด บ่ได้มีเหลือ เหลือก็พอส่ำนี้แหละ พอได้จุนเจือกันไปส่ำนี้หนึ่งเด้ บ่ได้เก็บ มีแต่เฮ็ดเบิด หลายๆ อย่าง ที่พวกเฮาทำความเข้าใจกัน ถ้าเจ็บไข้ได้ป่วยก็มาหาอันปุ๊กปิ๊ก ถ้าบ่อยู่ในครัวเพิ่นก็อยู่ห้องพยาบาลเพิ่นนั่นแหละ ถ้าต้องการไปหาหมอก็มาหาอีแต้ว เขาสิหาคนขับรถไปให้ดอก ไปโรงพยาบาล ไปเอายาหรืออิหยังก็ว่าไปนั่นแหละ เรียกว่าให้ทำความเข้าใจกัน มันบ่ปล่อยกันถิ่มดอก ถ้าตายก็สิเผา เว้าเรื่องตายนี่เฮาหนีบ่พ้นจักคนเด้ เนาะ หนีบ่พ้น หนีบ่พ้น ห่าลางคนเมียตายแล้วก็บ่ยอมเข้าวัดปฏิบัติธรรม ทั้งๆ ที่เห็นตายอยู่นี่เนาะ ลางคนก็ผัวตายจั่งซี้ก็บ่ยอมที่สิมาฟังแนวมื้อนี้เด้ ใจมันยังทะเยอทะยานอยากได้นั่นได้นี่ เป็นนั่นเป็นนี่อยู่เด้เนาะ ธรรมะคือความจริงของชีวิตเท่านั้น สิเป็นเครื่องอยู่ หรือว่าเฮ็ดให้เฮาเย็นได้ ถ้าบ่ฟังธรรมะแล้วเย็นบ่ได้ มีแต่ร้อนอย่างเดียว ไฟราคะส่งพวกเฮามาเกิด ตามกรรมที่ตัวเองกระทำไว้ ชาตินี้เป็นแบบใด เจ็บไข้ได้ป่วย อายุสั้นพลันตาย ทุกข์ยากลำบาก ชาติที่แล้วนะทำกรรมอันใดไว้ ชาตินี้รับผลกรรมนั้น ไฟราคะเด้ เป็นผู้พาให้มาได้เกิดกายอันนี้ แต่ว่าสุดท้ายก็สิถืกไฟถ่านนี่แหละบัดนี้ เผาเจ้าคือเก่าเนาะ ไปเปลี่ยนรูปเปลี่ยนร่างใหม่ ถ้าผู้ใดบ่ทันได้ถึงนิพพานก็เปลี่ยนรูปเปลี่ยนร่างใหม่ บางพวกก็อุบัติขึ้น โอปปาติกะขึ้นสู่นรก โอปปาติกะขึ้นสู่เปรต โอปปาติกะขึ้นสู่หมู่เทพพรหมเทวดา ถ้าพวกไปเกิดเป็นเดรัจฉานก็แยกประเภทไป บางพวกก็เป็นสังเสชะ เป็นลักษณะคือไส้เดือน เป็นลักษณะยืดๆ เยื้อๆ เกิดในเถ้าไคร่ตะไคร่น้ำ บางพวกก็อัณฑชะ เกิดในไข่ คือไก่คือเป็ด หรืองูหรือกิ้งก่า จั่งซี้แหละ อัณฑชะ บางพวกก็คันธัพพะ เกิดในครรภ์ คือหมาคือหมู งัว ควาย ช้าง อิหยังที่มันเกิดในครรภ์ในท้อง หรือเกิดในครรภ์เป็นคนใหม่อีกจั่งซี้ จั่งซี้นะ ตราบใดที่เฮาขึ้นชื่อว่าเกิดแล้ว ล้วนแล้วแต่เดินทางเข้าไปสู่ความเจ็บ เกิด แก่ เจ็บ ตาย คำว่าแก่นี่บ่แม่นแปลว่าเฒ่าเด้ พวกเจ้าเข้าใจบ่ คำว่าแก่นี่ ร่างกายเมื่อเกิดขึ้นมาแล้ว ระบายของเสียออก เป็นขี้เป็นเยี่ยวนั่นน่ะ เป็นเหงื่อ เป็นขี้หู ขี้มูก น้ำลาย อันนั้นเอิ้นว่าแก่ เกิด แก่ แก่นี่เราแก่ไปทุกวันตั้งแต่เริ่มเกิด บ่แม่นคนแก่แบบนั้น เพิ่นเอิ้นชรา อันนั้น เรามีความแก่เป็นธรรมดา นี่หมายถึงว่าเกิดแล้วก็มีขี้มูกน้ำลายออกมานั่นแหละเอิ้นว่าแก่ มีผมร่วงลงไป รู้จักบ่ล่ะ แล้วอันนั้นชราธัมโมหิ เรามีความชราเป็นธรรมดานี่ มันคนละส่วนกัน รู้จักบ่ แก่มันแก่ทุกวันทุกวันนี่นะ เห็นบ่ล่ะ ถูขี้ไคลออก อันนั้นแหละ มันแก่น่ะ หนังแก่ รู้จักบ่นั่น บ่แม่นแบบเฒ่าแบบชรา ไม่ใช่เฒ่าชรา แก่นี่แก่ทุกวันตั้งแต่เริ่มเกิด เกิดขึ้นมาแล้วนี่ต้องแก่นั่น แล้วก็ต้องเจ็บ ป่วย แล้วก็มีความตายเนี่ย มันมีจุดหมายเดียวกันเบิดเด้ เรียกว่าพวกเฮาพระนิพพาน ถ้าเฮายอมรับในความตายได้ ก็เฮาก็อยู่แค่ปากประตูพระนิพพานนั่นเด้ คือเฮาบ่ยึดธาตุสี่ขันธ์ห้าอีกต่อไปแล้วนี่ เฮาเห็นความเป็นจริงแล้ว เฮายอมรับมันแล้วนะ แหละ ความตายก็สิเป็นตัวเตือนสติได้ดีอันหนึ่ง เฮ็ดให้ไฟราคะ ความยินดีพอใจรูปรสกลิ่นเสียง แล้วก็ไฟคือโทสะ บัดนี้นั่นแหละ ไฟคือโมหะ คือความลุ่มหลงนั่นแหละ เป็นจั่งซั้น แต่สุดท้ายไฟนี่แหล้ว ไฟถ่านนี่แหล้วสิเผาเฮาเนาะ เฮ็ดจั่งใดก็ตายอยู่แล้ว เห็นไหม บัดนี้ คนฟังธรรมดอก จึงจะเข้าใจความจริงของชีวิต ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น ก็ฮู้อยู่ขนาดนี้แหละเนาะ ยังทะเยอทะยานอยาก ยังอันนั้นนี่หลายอย่างอยู่ ที่เฮา ทรัพย์สมบัติทั้งหลาย หมายถึงปัจจัย แปลว่าเครื่องสืบต่อหรือเครื่องอาศัยของหมู่สัตว์ทั้งหลาย อาหารเป็นที่หนึ่ง มันบ่มีที่อยู่อาศัยก็ตาม คือสัตว์เดรัจฉานทั้งหลาย มันบ่มีที่อยู่เป็นหลักแหล่งก็ซ่าง มันก็แค่หากินซื่อๆ เนาะ นั่นแหละ จึงบอกว่าอาหารเป็นที่หนึ่ง เป็นสิ่งสำคัญของสรรพสัตว์ทั้งหมดเลย เหมือนพวกขอทาน พวกไร้บ้าน ขอให้เขาอยู่กินได้เถอะ ขอให้เขาได้กินเถอะ แม่นบ่ นั่นแหละ เป็นที่ระงับดับเวทนาในความหิวซื่อๆ เด้ล่ะ นั่นแหละ อาหาร ยารักษาโรค เป็นที่ระงับดับเวทนาในความเจ็บปวด เครื่องนุ่งห่มนั่น มีก็ได้ บ่มีก็ได้ แต่กี้คนป่าเขามีอยู่บ่เครื่องนุ่งห่ม แม่นบ่ แม้แต่สมัยซุมื้อนี่ยังมีอยู่เด้ ที่บ่นุ่งอิหยังนั่นน่ะเนาะ ที่อยู่อาศัยเป็นตัวสุดท้าย นี่เพิ่นจัดลำดับมานี่ ละเอียดเด้ จั่งซั้นแหล้ว สัตว์บางตัวมันบ่ได้มีเครื่องนุ่งห่มเด้ล่ะ เทียบเอานี่ล่ะเว้ยเนาะ งัวมันใส่เสื้อผ้าบ่ล่ะนี่ ควายใส่เสื้อผ้าอยู่ มันบ่ได้ใส่เด้ ยารักษาโรคจั่งซี้ ถ้ามันเจ็บปวดป่วย มันก็มียาของมัน เพียงแต่เฮาบ่ฮู้นำมันซื่อๆ หมาเว้ย บอกเวลามันเป็นหวัด มันไปกินตะไคร้เด้ กินใบตะไคร้ แล้วก็กินใบไผ่เด้ เวลามันนั่นนี่มา มันก็ฮากออก มันก็เซาไข้ล่ะ หมาก็ไข้คือกันเด้ เฮาบ่ฮู้นำมันซื่อๆ เนาะ สัตว์ทั้งหลายเกิดขึ้นมาแล้วที่จะไม่แก่ไม่เจ็บป่วยนี่ ที่จะไม่ตายไม่มี แล้วจั่งว่าให้นึกถึงมันดูๆ แน่ความตาย ถ้าเฮาข้ามความตายไปได้แล้ว นั่นแหละ ประตูพระนิพพานนะ จักว่าข้าม หมายถึงว่ายอมรับ ยอมรับว่าบ่เป็นของตน ร่างกายนี้ไม่ใช่ของตัวเอง ถ้ามันเป็นของตัวเองก็บังคับได้ ไม่ให้หิว ไม่ให้ร้อน ไม่ให้หนาว ไม่ให้เจ็บ ไม่ให้ปวด นะ แล้วก็ให้เป็นหนุ่มแข็งแรงอยู่ตลอด แล้วก็ไม่ให้ตายเนาะ แต่นี่มันบ่เป็นไปดังที่เฮาอยากให้มันเป็น จั่งบอกว่าพยายามตัวนี้ แล้วก็วิธีฝึกหัดปฏิบัติเฮามันง่ายๆ แล้ว เพราะว่าเฮาอาศัยปัญญา อาศัยความจริง อาศัยความรอบรู้ของพระพุทธเจ้าสัพพัญญู เป็นผู้มานำมาสั่งสอนแสดงให้พวกเฮารู้ พวกเฮาเลยบ่ได้ปฏิบัติได้ด้วยการลำบากยากอีหยังดอก เฮาเอายอดมันของเพิ่นโลด ส่วนตัวเพิ่นเองกว่าสิสั่งสมบารมีมาเป็นพระพุทธเจ้าได้ เพิ่นก็เอาประสบการณ์ชีวิตจริงของเพิ่นเองเนี่ยมาเว้า แล้วก็จั่งมาเปรียบเทียบว่า อันนี้ทำดีไปสวรรค์ มนุษย์สวรรค์ ทำเลวนรก เนี่ย เพิ่นก็มาสรุปจั่งซี้ให้เฮาแล้ว แล้วก็คอยรวบรวมหลายๆ อย่างในความทิ้ง ทิ้งหยัง ทิ้งความยึดมั่นถือมั่นเนี่ย มาสรุป ทิ้ง แล้วเพิ่นก็บอกเฮาเบิดล่ะ ทุกข์คืออันนี้ ทุกข์เพราะว่าเฮามายึดในกายเฮาเองนั่นแหละ ยึดกายตัวเองบ่พอ แล้วยึดกายผู้อื่นพร้อมเด้ ผัวกู เมียกู ลูกกู หลานเหลนหลอนกูเด้ บาดนี้ ตระกูลกูไปเลยเด้ บาดนี้ ยศถาบรรดาศักดิ์กู อันนั้นก็ของกู อันนี้ของกูเด้ บาดนี้ ต้นไม้ภูเขาก็ของกูเด้ บาดนี้ แม่นบ่ล่ะ ตระกูลกูไปเลย ลาภสักการะกูไปเลยเด้ บาดนี้ นั่นแหละ หลายๆ อย่าง เพราะพวกเฮานั่นนะ มีความปรารถนาความได้ความดี ความมีความเป็น เรียกว่าปรารถนาสุขและสมหวัง จึงไปหาพึ่งพาอย่างอื่น มีสิ่งศักดิ์สิทธิ์เป็นต้น อิทธิพลของสิ่งศักดิ์สิทธิ์ อิทธิพลของความเชื่อนี่ บ่แม่นธรรมดาเด้ มันเฮ็ดให้เฮาหวาดหวั่นครั่นคร้าม สยดสยอง ย้าน มันเฮ็ดให้เฮาเสียเวลาในการที่เข้าถึงพระนิพพานเด้ มันเฮ็ดให้เฮายังมีความอาลัยอาวรณ์ ระมัดระวังและหวาดระแวงอีหลีเด้ นั่นแหละ เพราะว่าเฮาสั่งสมมานานแล้วจั่งซั้น มันบ่แม่นแค่สั่งสมแค่ชาตินี้เด้ ชาตินี้เฮาสั่งสมแค่ เพิ่นก็บ่รู้คือกัน เพิ่นก็ปรารถนาดีกับลูกกับหลาน พวกผู้เฒ่าผู้แก่ แม่นบ่ล่ะ เลยพาไปพึ่งสิ่งศักดิ์สิทธิ์ ศาลเจ้าปู่ตา ศาลเจ้าบ้าน หลักเมือง เข้าใจว่าเป็นสิ่งศักดิ์สิทธิ์ที่ปกป้องคุ้มครองและดลบันดาล หนักเข้าไปกว่านั้นก็พวกผีพวกพญานาคบาดนี้ เห็นบ่ล่ะ แล้วก็หนักเข้าไปก็ต้นไม้และภูเขา สถานที่ต่างๆ เนาะ บาดนี้หนักเข้าไปอีกก็พึ่งสัตว์เดรัจฉานมา พึ่งจั่งใดเอา แข้วเสือ แข้วหมูตัน หงอนเงือกจั่งซี้ จักบ่ล่ะ หงอนนาคที่เขาว่านั่นแหละ มันก็มีจริงๆ นั่นแหละ แต่ว่าเขาก็เป็นงู จักบ่ล่ะ เขาก็เป็นเดรัจฉาน เขาบ่ปฏิเสธดอกว่าบ่มี เพราะว่าเขาเห็นตรงๆ อยู่ตลอด จักบ่ล่ะ เวลาสิตายมันก็คายมาเป็นร่างกายหยาบแล้วก็ตายไป เฮาเบิ่งหงอนนกตุ่งก็อันนั้นแหละ หงอนพญานาคก็เลย มันบ่ได้คือหน้าโบสถ์ดอก มันเป็นระดับใหญ่ ระดับเจ้าพญามันอันนั้น มันจั่งเป็นไปได้ เขาก็เอามาให้อยู่สี่ห้าอันพี้ ทำฝ่ามือนี่ เป็นแบบฝ่ามือนี่เด้อ หงอนก็สิเป็นแบบฝ่ามือเนี่ยจังซี่ แล้วก็แงบลงมาแบบคือหงอนไก่นั่นแหละ อันเดียวกันเป๊ะ แต่ก็มีกระดูกมันจังซั่นแหละ ก็บ่แม่นของพิเศษอีหยัง เฮาก็บ่ถือเอาดอก ถ้าบ่เชื่อก็อย่าประมาท อย่าดูถูกเด้อ เขาว่าเด้ นั่นล่ะเชื่อ เข้าใจบ่ล่ะ มันมีอิทธิพลอีหลีเด้ ว่าธรรมดาเด้ เฮาบ่เชื่อเลยแหม ก็บ่ได้ดูถูก บ่ได้ประมาท คือมันซื่อๆ นี่แหม ก็ฮู้อยู่ว่ามันมี แต่ว่าเฮาบ่ได้ไปสนใจว่ามันสิเฮ็ดอิหยังดลบันดาลให้เฮามีความสุขได้ บ่ดลบันดาลให้เฮาร่ำรวยอิหยังได้ดอก บ่ปกป้องอิหยังเฮาได้ดอก ถ้ามันปกป้องได้จริง มันก็ปล่อยหม่องหั้นฮ้างหม่องนี้พังแล้วเว้ย มันก็พากันมารักษาเอาตั๊ว เครือไม้ขึ้นพระธาตุเด้นี่ก็พันกับพากันมาฮ้านลงฟันลงกันตั๊วเนาะ ถ้าว่ามันมีฤทธิ์มีเดชมันก็เพียง บ่เดี๋ยวก็งามคือเก่า คนไปลักของอยู่ในตามวัดตามวาอารามต่างๆ ตามพระธาตุเจดีย์ต่างๆ มีแต่คำสาคำลือความเชื่อ เห็นบ่ พญานาครักษาศาสนานะ รักษาแม่มึงบ่ รู้จักบ่ล่ะ แต่คนอยู่แท้ๆ มันยังเอาบ่อยู่อยู่เนาะ นาคมันสิไปรักษาศาสนา นั่นแหละ รักษาพระธาตุ ตะกี้ว่ามี 12 ตนมั่ง มีเจ็ดตนมั่ง มีแต่คนละพากันโบกปูนอยู่หั่นเนาะ แต่คนเด้พากันเฮ็ดเอา แต่พระมหากัสสปะมาสร้างไว้แล้ว คือมันคือบ่ใหม่อยู่คือเก่าซั่น มันคือฮ้าง แต่ว่ารักษา นี่คือคนที่มี ตกอยู่ใต้อำนาจเลย เป็นอิทธิพลแห่งความเชื่อ แล้วก็เชื่อว่าพญาครุฑดลบันดาลปกป้อง เชื่อว่าอิหยังแน่ล่ะ เชื่อว่าขี้เกียมสองหางสามหางซอยดลบันดาล เชื่อว่านกสาลิกาลิ้นทองพาขายของดีเนาะ จึงบอกว่าเฮาต้อง ของหยาบๆ แค่นี้ มันเป็นหยังยังพากันถิ่มบ่ได้ ทั้งๆ ที่มันบ่อาจสามารถพิสูจน์ในตัวเองได้นี่แหม แม่นบ่ ทุกคนบ่เคยเห็นนี่ ฟังอยู่นี่ทุกคนบ่เคยเห็นนี่ นาคก็ดี ครุฑก็ดี แม่นบ่ เฮานี่เห็นตรงๆ แล้วก้อนหินฟาดหลังพุ้น มันสิขึ้นมาหยอกกูบ่ หีแม่มึง ก้อนหินส่ำกำปั้นฟาดใส่หลังกุกคนหนึ่งพุ้นตั๊ว มึงอยากลองกับอีพ่อมึงบ่ซั่นตั๊ว นั่นแหละ ทุกคนที่ฟังอยู่นี่น่ะ บ่เคยเห็นซ้ำ มีแต่การได้ยินได้ฟัง เสื่อมสอนกันให้เชื่อว่ามันมีฤทธิ์มีเดช แม่นบ่ล่ะ โว้ย ขึ้นจากน้ำโพมันส่ำกกพร้าวนี่แหละ เขาก็ค้อนหินฟาดใส่ลงเบิ่ง มันก็บุ๋มลงไป คือมันเจ็บ มันคือบ่พ่นไฟมาใส่เฮาบุ พอดีแล้วก็เอาจี่มันเลยเนาะ ตัดสินเฮา มีแต่สิพากันต้มกินแกงกินเท่านั้นเด้ เป็นน้ำฮ้อนข้าวปุ้น แหละ บางคนก็แข้วหมูตัน สารพัด แต่สิว่าไป ของหยาบๆ แค่นี้ถิ่มบ่ได้ อย่าฝันว่าสิเข้าใจธรรมะ อย่าฝันสิเข้าใจเรื่องความจริงของชีวิตเจ้าของเอง อย่าไปคาดคิดว่าเจ้าของสิรู้ ทุกข์คืออะไร สาเหตุทุกข์คืออะไรนี่ หนทางดับทุกข์คืออะไรนี่ ต้องทำยังไงมั่งนี่ นี่อย่าไปคาดฝันว่าสิเห็น ยิ่งหมู่ภิกษุสงฆ์นักบวช ไปหาเฮ็ดแนวมื้อนี้เด้อ โอ้ย มันจะเอาหยังไปสอนเขาเนาะ สิสอนเขาออกจากทุกข์ ให้เขาเห็นทุกข์ได้จั่งใด ของหยาบๆ แค่นี้เฮ็ดบ่ได้ พระวินัยหยาบๆ มันธรรมดาเด้ ซุมื้อนี้ บ่ได้เฮ็ดตามพระวินัยเลย แม่นบ่ล่ะ ละออกในความเชื่อถือสิ่งศักดิ์สิทธิ์ทั้งหลาย แค่ความเห็นหนึ่งเด้ละนี่เนาะ แล้วจั่งใดสิเอาไปสอนเรื่องมรรคผลนิพพานเป็น เจ้าของก็บ่เคยเห็นแนวจั่งซั้นซ้ำ พวกเกจิทั้งหลายทำท่าสั่นงอกๆ แงกๆ ท่าได้เลยว่าบ่เคยเห็นก็แล้วกันนะ เรียนมาจากตำรา สืบปากต่อปากพร้อมกับหยัง เขาเอิ้นหยัง ญาทาน พระทาน เจ้าของทาน เรียกว่าล่ะ เกจินั่น เกจินี่ เอาวาดเอานำจากตำรานั่นแหละ ถ้ามันเห็นของจริงของแท้แล้ว มันก็ละออกในความเชื่อ มันดันดลบันดาลบ่ได้ มีแต่มาขอบุญเด้ล่ะ แม่นบ่ล่ะ เอาถือเฮาเอาแต่รูปในประวัติ ปู่มั่น ปู่ชอบ ปู่หยัง เขามาฟังธรรม เขามาขอบุญกุศล แม่นบ่ล่ะ อันนี้เจ้าของบวชเข้ามาแล้วไปหาขอเขานี่นะ กูก็งึดหลาย แม่นบ่ซั่น บวชเข้ามาแล้วสิมาไปขอเขา พญานาคตัวนี้ศักดิ์สิทธิ์เด้อ ว่าเด้บัดนี้ อยากได้หยังขอเพิ่นเด้อ กล่าวคาถาบูชาว่าส่ำนี้ จุดธูปส่ำนี้ จุดเทียนส่ำนี้ เวลานี้ วันนั้นวันนี้ ไปขอเลขขอหวยนำเขา เนาะ นั่นแหล้ว คนทั้งทุกข์อยู่แล้ว ทั้งตั๋วคนให้มันทุกข์กว่าเก่า แม่นบ่ คนที่เข้าหาพุทธศาสนานี่ เขามาหาหนทางพ้นทุกข์เด้ แต่ว่าภิกษุนักบวชทั้งหลายเหล่านั้น เฮ็ดให้เขาทุกข์กว่าเก่าอีก ตั๋วหลอกต้มให้เขาทุกข์ไปอีก ทุกข์ไปกับการเกิดเวียนว่ายในวัฏสงสาร นี่แหละจั่งว่าเรื่องหยาบๆ แค่นี้บ่อาจสามารถละถิ่มออกได้เนาะ สักลิงสักลายมื้อนี้แหม แม่นบ่ล่ะ สิไปเว้าเรื่องทุกข์สมุทัยนิโรธมรรค สิไปเว้าเรื่องปฏิจจสมุปบาทได้จั่งใดเนาะ จั่งว่า ให้เลือกเฟ้นหาเอาเด้อ ห่มผ้าบวชเข้าไปแล้วสิเป็นผู้วิเศษวิโสเลย แต่มันบ่แม่นเด้ สิเป็นคนหูทิพย์ตาทิพย์ มันบ่แม่น ต้องฟัง ฟังเอา เปรียบเทียบเอา พระพุทธเจ้าก็ให้พวกเฮาเลือกเฟ้นเอาอยู่เด้ล่ะ นาดีนี่ ลงทุนน้อยได้ผลมาก เรียกว่าล่ะ ส่วนนาเลวซ้ำลงทุนมาก ไม่ได้อะไรเลยซะด้วยซ้ำไป ได้ฮอดนรกพู้นล่ะ ธรรมดาบ่ คือเฮาเห็นส่วนมากก็ มันก็มีส่วนมากอยู่แล้วเนาะ พวกภิกษุนักบวชทั้งหลายนี่ มันสิเฒ่ารุ่นใดก็ซ่าง ถ้าพาเขาไปขอหวยเอาเลขเอาเบอร์แนวนั้นแนวนี้ หรือสักลิงสักลายต่างๆ นานา อย่าจะไป จักว่า ปลุกเสกอันนั้นปลุกเสกนี่ หยุด พวกเจ้าสิทุกข์กว่าเก่า พวกเจ้าสิไปหยัง ปลุกเสกหยังก็ปลุกเสกไปตายนั่น ตัวมันเองก็สิตายคือกัน เห็นบ่ล่ะ นั่นแหละ พวกนี้ทำลายพระวินัยของพุทธเจ้า ทำลายหนทางเดินสู่มรรคผลนิพพานของตนเอง แล้วก็นำผู้อื่นสู่ความตกต่ำ นำคนอื่นเข้าสู่อบายภูมิอีกต่างหาก เขาเชื่อหัวปักหัวปำ จนได้เสียเงินเสียทองซื้อเอาแหวนพญานาค ลูกแก้วพญานาค โอ้ย มันบ่อึด อยู่ตลาดอินโดจีนพู้น สั่งเอา สิเอาแบบใด สิเอาใหญ่ส่ำใดเนาะ จั่งซี้ ส่ำโอ่งนี่ สิเอาสีใดก็ได้ นั่นแหละ ละสิ่งเหล่านี้ออกบ่ได้ เจ้าฝันว่าเจ้าสิพ้นจากทุกข์ทั้งปวง จริงภิกษุนักบวชนี่ เฮาตำหนิโดยพระวินัยเด้ พุทธเจ้าบ่เคยสอน พุทธเจ้าบ่สอนแนวมื้อนี้ บ่สอนให้พาไปเฮ็ดหวย บ่สอนให้ปลุกเสก บ่สอนให้ดลบันดาล บ่มี บ่พาทำพิธีถวายของ บ่พาสวดมนต์อ้อนวอนและขอร้องให้สิ่งศักดิ์สิทธิ์เทพเจ้า อินทร์พรหมทั้งหลายดลบันดาล ให้เขาเห็นใจ บ่มี เพิ่นบ่พาเฮ็ดแน่นอนแหละ ปลุกเสกเลขยันต์สักลิงสักลาย เพิ่นบ่พาเฮ็ด ถ้ามันดีเพิ่นก็เฮ็ดตัว นี่แหม นั่นแหล้ว บัดนี้ได้เงินได้ทองมา บัดนี้พู้นล่ะ ซื้อลอตเตอรี่เนาะ ปานนั้นไปทำท่าบอกเขา โอ้ย หีแม่มึงเอ้ย ห่วย คน 100 คนบอก 100 ตัว มันสิบ่ถืกจักบักอยู่บ่ ว่าดิ เบิ่งดูความเสื่อมทรามเลวชั่วทรามของมัน แล้วมันก็สิว่า เอาถ้าผู้มันถืกก็บอก 100 ตัวเนาะ มันก็สิถืกอยู่ตัวจักโตหนึ่ง คนก็ไปถือเอาตัวมันถืกเด้เนาะ มันซั่นแหล้ว ชั่วทรามคือหยังเด้ พวกมาร มารขวางความดีของผู้อื่น หลอกลวงเขา โตอีกแล้ว พาผู้อื่นบ่ดีอีกนะ ไสยศาสตร์มนต์ดำบัดนี้ โอ้ย ใส่กูแหน่เถิน กูนั่งเว้าอยู่นี่หลายปีแล้ว ให้โคตรพ่อโคตรแม่มึง ผู้ใดเก่งอยู่หม่องใด เอามา มึงสิสู้อานาปานสติกูอยู่บ่ เนาะ ซั่นแหล้ว นั่นแหละ ละออกให้เบิดนะ ว่าภิกษุนักบวชทั้งหลาย ไปสวด งานศพนั่นนี่ ฮู้จักอยู่บ่ เขาคิดแนวใดพวกนั้น บ่จักหยัง ยามใดคนสิตาย มันบ่มีเงิน มันบ่มีเงินไปใส่ค่าหวยมัน ค่าเบอร์มัน ค่าลอตเตอรี่มัน ติดหนี้แม่ค้าขายเลขเต็มอยู่ หาเรื่องอันเป็นข่าวขึ้นมา ตีกันนำวัดนำวา ถ้าถืกเลขแล้วไปไสบัดนี้ พู้น ขึ้นห้าง ซื้อของ จับจ่ายเงินทองนำห้าง นำสรรพสินค้า ซื้อโทรศัพท์ไป ธรรมดาบ่ เปลี่ยนรุ่นนั้นรุ่นนี้ ยิ่งตั๋วคนได้หลาย อู้ย ยังคัก มันไปซื้อรุ่นคักๆ นั่นล่ะ นี่แต่ซื้อของมาประดับประดา นั่นแหละที่บอกเนี่ย ผู้ใดถ้าฮู้จักว่าญาติสนิทมิตรสหายของเจ้าของเองกำลังตกไปในสู่ที่ต่ำลุ่มหลง ไปหากับพวกภิกษุอลัชชี หรือภิกษุเดรัจฉานวิชา ดึงเขาออกมาเด้ ภิกษุที่ทำน้ำมนต์หรือสักลาย หรือพาไปเอาหวย หรือนิสยศาสตร์ ทำพิธีสะเดาะเคราะห์บูชายัญต่างๆ ทำพิธีถวายของ สวดขอร้องออกมา สวดมนต์เพื่อขับไล่จั่งซี้ออกมา บ่มี คำสอนพุทธเจ้าบ่เคยไล่ไผ บ่เคยไล่ไผเด้ จักบ่ล่ะ บ่เคยปราบผี มีแต่เมตตาให้ มีแต่แก้ไขให้ เขาพาไปเอาเลขเอาหวย เขาพาไปเอาอิหยังล่ะ สารพัด สักลิ้นทองบ่ สักหน้าทอง หน้าดาก มื้อนี้ออกมา พวกเจ้าสิจมลงสู่อบายเบิดเด้นั่นน่ะ พวกเขาพาไปเอาอิหยัง บวงสรวงพญานาค บวงสรวงพญาครุฑ พวกเขาพาเบี้ยแก้อิหยังก็ซ่าง มันบ่แก้แม่มันหยังใดดอก แม่นบ่ซั่น มันคือบ่แก้ความเห็นมันว่ามันเห็นผิดหรือเห็นถูกกัน แม่นบ่ซั่น พวกเฮ็ดก้องแขนแหวนพญานาคมื้อนี้ออกมาเด้อ พวกญาติๆ เจ้าของเองที่ฮู้อยู่แล้วนี่ ดึงเขาออกมา แนะนำความเห็นเขาไปเรื่อยๆ เอาตั๊ว ถ้าเฮามีความปรารถนาหวังดีกับหมู่พวก กับหมู่ญาติๆ เฮาก็ดี ถือผีบวงสรวงผีมื้อนี้ออกมา เลี้ยงผีปู่เจ้าปู่ตาต่างๆ หว่านก้อนหินขึ้นทั้งเฮือนทั้งตาราง สวาดสวาดจั่งซี้ เห็นบ่ล่ะ หลายอันหลายแบบ เว้าบ่เบิดดอก เยอะแยะ แล้วก็ขายอิหยัง ฝากนั่นฝากนี่อิหยัง กาฝากเนาะ นี่ลักยมเด้ ว่าซั่น ลักยมลักทอง โอ้ย ลักหีแม่มันบ่ ถ้าพวกหมู่ภิกษุนักบวชเฮ็ดนี่ เฮาตำหนิ เข้าใจบ่ล่ะ นี่คือเอาพระศาสดาตำหนิเด้นี่ เข้าใจบ่ล่ะ พวกทำนายทายทัก ดูดวง ดูไฝ ดูฤกษ์งานวันเกิด เข้าใจบ่นี่ หาฤกษ์ให้เขาไปแต่งงานจั่งซี้ มึงบ่ฮู้จักบ่ มันเป็นสังฆาทิเสสพุ้น มึงบ่ฮู้จักบ่ ชักจูงบ้านนั้น เอาลูกคนนั้น เอาลูกคนนี้ ชักจูงให้เขาคนเอากัน มันฮู้จักสังฆาทิเสสบ่เดี๋ยวนี้ ชักจูงได้แล้วก็หาฤกษ์แต่งงานให้เขา มึงฮู้จักสังฆาทิเสสบ่ เนาะ เดี๋ยว อันนี้คือตำหนิหมู่ภิกษุสงฆ์ ส่วนฆราวาสญาติโยมอุบาสกอุบาสิกาผู้ไม่ปฏิบัติธรรม อยากเฮ็ดจั่งใดก็เฮ็ดโลด นั่นคืออาชีพ เข้าใจบ่ล่ะ มันเป็นอาชีพ คือเซียนพระนั่นเป็นอาชีพเขาเด้ บ่ต่างกันเด้กับขายผักขายปูขายปลาในตลาด ขายปลาหมึกขายกุ้งในตลาด บ่ต่างกันเด้ ผิดเถียงกันคือกันนี่เด้ ของมึงแท้ของมึงปลอมคือกันเด้ แม่นบ่ล่ะ อันของมึงแท้นี่บ่ค่อยมี มีแต่ของปลอม นั่นแหล้ว แม่ค้าในตลาดขายพริก ขายผัก ขายปูขายปลา ถกเถียงกันแนวใด พวกขายพระก็คือกันนั่นแหละ ก็ถกเถียงกันคือกัน บ่ได้ต่างกันเด้ คนขายพระบ่ได้ใจดีคือพระที่ถูกขายเด้ เข้าใจบ่ล่ะ เหรียญพระทั้งหลายที่เฮ็ดมา บ่ว่าสิเป็นเหรียญพระพุทธ หรือกุต่างๆ เขาเฮ็ดเป็นอนุสติ เป็นพุทธาธัมมาสังฆานุสติ ส่วนคนเอาไปขายนั่นนะ พระนั่นแท้เด้ คนขายเด้มันปลอม อยากว่าล่ะ พระนั่นแท้ และพระนั่นก็รอด นั่นคือพระ อยากว่าล่ะ คนที่มันบ่รอดนรก นั่นแหล้ว คนขายพระบ่ได้ใจดีคือพระขายเด้ อยากว่า พระที่เอาไปขายนี่เพิ่นใจดี เพิ่นละเบิดแล้วเด้ คนจั่งเอาอันไว้เป็นพุทธาธัมมาสังฆานุสติเนาะ เขาเจ้าเฮ็ดขึ้นมาเพื่อเป็นพุทธานุสติ คือเฮาเฮ็ดสร้างพระพุทธรูปขึ้นมานี่ เฮาก็สร้างเพื่อเป็นที่ระลึกนึกถึงบุญคุณ เป็นพุทธคุณ คุณอันหาประมาณบ่ได้ของพระพุทธเจ้า เป็นพุทธคุณ เป็นธรรมคุณ เป็นธรรมเจดีย์ เป็นสังฆคุณ เป็นพระสงฆ์ผู้พาเฮาเฮ็ดดี เป็นผู้สืบทอดธรรมมา เมื่อเพิ่นเห็นธรรม รู้ธรรมแล้ว เพิ่นก็รับใช้ธรรม ส่งต่อธรรม ต่อรุ่นเป็นรุ่นมา ตัวนั้นมัน เฮาเฮ็ดเพื่อสิ่งนี้ บัดนี้พวกนั้นเอาไปขาย อยากว่าล่ะ แล้วก็ใส่ร้ายกันเด้ อันนั้นปลอม อันนี้จริง แล้วก็เอกันเองเด้ เพื่อสิได้เปอร์เซ็นต์นำกัน อยากว่าล่ะ เนี่ยมันเป็นกลุ่มเป็นก้อนของมันเด้ เหมือนกันกับแม่ค้าหั่นแหละ อันเดียวกันเลย บ่ต่างกันดอกกับขายพริกขายกระเทียมหัวหอมมันนะ แต่พระฆราวาสเฮ็ดเฮาบ่ว่า เข้าใจบ่ เขามีฮอดโรงงานปั๊มพุ้น แต่ว่าถ้าหมู่ภิกษุสงฆ์นักบวชเฮ็ดนี่ พวกนี้กลืนกินทั้งจิตวิญญาณของเขาเองเลย เห็นบ่ล่ะ กลืนกินความเชื่อ กลืนกินความให้เขางมงาย แล้วเฮ็ดให้เขาทุกข์ต่อไป โอ้ มันไม่ธรรมดาเด้ คำว่าทุกข์ต่อไปนี่ นั่นแหละ ตำหนิหมู่ภิกษุสงฆ์นักบวชเด้อ เลิกซะ รุ่นนั้นรุ่นนี้เลิกซะ สักลายมื้อนี้เลิกซะ ถ้าพวกฆราวาสเฮ็ด เขาเฮ็ดเป็นศิลปะ แม่นบ่ล่ะ งานวิจิตรศิลป์ พวกจิตรกรรม จิตรกร ฝาผนงผนัง หรือเป็นกับฝาผนังก็สักในหนังคนนั่นนะ เฮ็ดเป็นของสวยงามเด้ แต่พอพวกกันภิกษุสงฆ์เฮ็ดแล้วจะขังโลดเด้ อันนั้นอันนี้โลดเด้ นี่ขังไว้ไส รุ่นก่อนๆ ที่พาเฮ็ดมามันก็ตายแล้วเด้ล่ะ เนาะ นั่นล่ะ จั่งว่าลองเฮาเปรียบเทียบเบิ่งนะ แล้วเฮาก็เอาคำหมู่นี้แหละไปแนะนำหมู่พวกอันเป็นที่รัก มารดาบิดาหมู่นี้แหละ ญาติสนิทมิตรสหายทั้งหลาย เอาไปแนะนำกัน อย่าไปเชื่อ พวกคนเฮานี่ นี่คือความจริงเลย หากินส่ำตาย เจ้าสิมาก มีมาก หรือมีน้อย ก็บ่ต่างกัน ทุกคนกินแค่อิ่ม บ่กินทีละ 20 ตันดอกนะ คนรวยก็เลย เนาะ กินแค่อิ่มในกระเพาะท้องของเองแหละ คนจน คนบ่มีก็กินแค่อิ่มนำกันนั่นแหละ เอาน่า รสอาหารมันอยู่แค่ปลายลิ้น ผ่านลำคอไปแล้วไม่รู้รสใดทั้งปวง มันก็แซ่บแต่อยู่ในลิ้นนั่นแหละ เนาะ ผ่านลำคอไปแล้ว เอาแม่ โอ้ นัวไว้ท้องมันก็บ่ว่าเด้ มันบ่ได้ว่าเด้ มันยังหวานอยู่ในท้อง มันบ่ว่าเด้ มันหวานแค่ในปาก มันเค็มอยู่ในปาก มันเผ็ดอยู่ในปาก มันเปรี้ยวหวาน มันเค็มแค่อยู่เฉพาะลิ้นเฮาเอง อย่าไปงึด หากินส่ำตายคือกันนั่นแหละ นั่นแหละ ตายมาหลายรุ่นแล้ว บ่พากันคิดพ้อบ่เนาะ โอ้ย รุ่นตาสินนี่ เจ้าเคยเห็นปู่เจ้าบ่ เอา แต่ปู่เจ้ายัง แต่พ่อก็ตายแล้ว ปู่ก็สิบ่ตายบ่ ปู่ของปู่ของปู่ไปอีก เอาแม่ แน่ ก็จั่งซี้เลย นำมาเตือนสติตัวเอง เตือนสติให้ระลึกนึกถึงความจริง จริงนี่เกิด จริงนี่แก่ จริงนี่เจ็บป่วย จริงนี่ตาย นี่คือความจริง ทรัพย์สมบัตินี่หาบ่ได้ครับ เอิ้นว่าสิ่งที่สำคัญสูงสุดก็อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัยนั่นแหละ บัดนี้มันเป็นแค่ว่าปัจจัยเครื่องอาศัยสืบชีวิตไปเพียงแค่รอวันตายนึงเด้นั่น จักว่าล่ะ หาบ่ได้ก็แบ่งปันแหน่ โลกนี้ ที่อายุยืนหรืออายุสั้นก็อยู่ที่ความเมตตา ความแบ่งปันซึ่งกันและกัน การให้ เป็นการให้นี่เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์ทั้งหลาย ให้ด้วยความเมตตา ถือว่าเฮาเห็นคนทุกข์คนยาก อย่าไปซ้ำเติม หรือ รือเฮาเห็นคนขอทานหรือหยังก็แล้วแต่ที่บ่แม่นแบบอาชีพ เข้าใจบ่ หรือว่าคนเดินทางไกล ตกทุกข์ได้ยาก เวลามันถืกความลำบาก ไปขอเขากินนำร้านข้าวแกง นำร้านก๋วยเตี๋ยว หรือโรงอาหาร ห้องอาหารใดก็ปันเขากินโลด เขาสิกินแค่อิ่มนั่นแหละ ดำคาบ แค่คาบเดียวหนึ่งดอกเด้อ ไผก็ดี มีน้ำใจนะ ความหิวเป็นโรคอย่างยิ่ง ฆ่าคนก็ได้เด้ ถ้ามันจนตรอกว่ามันหิวคักๆ มันฆ่าคนเด้ เขาบ่ได้เป็นโดยสันดานโจร เขาบ่ได้เป็นโดยสันดานขี้ขโมย หรือความเห็นแก่ตัวของเขา เขาจำเป็น มันหิว มันบ่ไหวแล้วล่ะ เขาจั่งเข้าไปขอกิน บางคนบ่ได้กินสองมื้อสามมื้อแล้ว เขาไปขอแค่เศษอาหารจั่งซี้ก็ให้เขาโลด อย่าไล่ อย่าด่า อย่าสาดน้ำใส่ บาดมันโสตายมันฆ่าเด้เนาะ ก็คนดีๆ นั่นแหละ เหมือนเรื่องราวต่างๆ คนรวยรังแกคนจน เอาไปมาคนจน บาดก็เขากลับมาเป็นเสือฆ่าเพิ่นคืน ก็ว่าเขาเป็นคนเลวเด้ เนาะ นั่นแหละ พุทธศาสนาเฮานี่เป็นศาสนาที่ให้โอกาสทุกคนเนาะ โจรมหาโจร ยิ่งกว่าโจรองคุลิมาล แม่นบ่ซั่น พุทธเจ้าก็ หรือว่าพระสงฆ์องค์นั้นก็ยังได้โอกาส พระสารีบุตรก็ยังไปสอนเอาได้ ให้โอกาส แม่นว่า องคุลิมาลก็ พระพุทธเจ้าให้โอกาส อุ้ย โจรทีละ 500 500 ลูกศิษย์พระสังกิจจะสามเณร ลูกศิษย์กุมารกัสสปะสามเณร ลูกศิษย์สุมาณะสามเณร ลูกศิษย์พระสีวลี อย่างละ 500 มัน 2,000 แล้วเด้ มีแต่โจรมหาโจรเด้อ ในโอกาส นั่นแหละ เหมือนกับคนไปขอข้าวกินแหน่ เขาขอข้าว ก็ให้เขากินโลด แม่นบ่ล่ะ เขาอิ่มแล้วเขาก็ไปดอก เขาก็ขอบคุณ เขาสิจื่อได้ดอก เพราะว่ามันเป็นคนที่คือจวนตัวและจำเป็น บ่แม่นโดยสันดาน แม่นบ่ล่ะ บ่แม่นอาชีพ มันคนละอย่างกัน เมื่อเขาฟื้นมาได้ คนจั่งซี้นะ คนบ่ลักบ่จก คนยอม พวกนักปราชญ์บัณฑิต แม้จะตกทุกข์ได้ยาก ก็ไม่ทำความชั่วเสียเลยเด้ คนทั้งหลายเหล่านี้สิกลับคืนมาซอยเฮาเองดอก แม่นบ่ล่ะ นั่นแหละ เฮ็ดไป เฮาก็บ่หวังดอก เฮ็ดไปโลด เอาให้กินโลดน่ะนะ แต่ว่าเฮ็ดไปโลด นั่นแหละ แต่ว่าคนได้ยินฟังธรรมเท่านั้นเด้ จั่งสิเข้าใจได้เนาะ ผู้ใดมีญาติที่กำลังหลงผิดในการไปเชื่อสิ่งศักดิ์สิทธิ์ต่างๆ เชื่อเทพเจ้า หลงไปในทางผู้วิเศษพวกนี้ คนเสียเงินย้อนผู้วิเศษเยอะแยะเด้อ เขาตั๋วว่ามีพระธาตุเสด็จ ดีดปึ้งขึ้นนี่ มันเอาไว้ในนี่บ่จักบ่ มันมีเหตุเครื่องดีดของมันอยู่ แตกจากลงมาเก็บกอบเอาบัดนี้ เข้าใจว่าเขาเป็นผู้วิเศษ นำไปงมงายไป เบิดเป็นแสนเป็นล้านก็มีเด้อ สิบอกให้เด้อ แต่มันวิเศษ มันก็เสกให้คนบ่ป่วยหั้นตั่วเนาะ สิวิเศษทางใด นั่นแหละ หลายโพดดอก พวกเขาอันทำท่าพระธาตุเสด็จ กำเอาลูกแก้วกลางอากาศ ระวังดีๆ พวกนี้ กำเอาอันพระธาตุพระเถิดนี่ มันสิหลายคักปานนั้นบ่ พระธาตุพระอรหันต์ ของเล่นเจ้าติ จั่งสิไปกำเอาดูปานนั้น แม่นบ่ซั่น พระธาตุพระพุทธเจ้าจั่งซี้ เอ้ย ของเล่นเจ้าติ เจ้าจั่งสิไปกำเอาได้ แม่นบ่ มาหาเอาเงินซ้ำกำเอา ธรรมดาติ ไปอยู่กับคนจั่งซั้นเนาะ นั่นแหละ หรือหมู่ภิกษุสงฆ์ทั้งหลายเหล่าใด บ่มีการฝึกหัดภาวนา เอาพระธาตุนั้นพระธาตุนี้มาอ้าง มันจะไปอยู่กับคนจั่งซั้นติ แม่นบ่ซั่น ของหยาบๆ ตัวเองยังบ่อาจสามารถสิไปละได้ ไปงานใด ฉีกซองเบิ่งแล้วได้หน่อย 300 อุ้ย บ่คุ้มเลยว่าซั่น บ่พอชีวิตค่าเลข แม่นบ่ล่ะ โอ้ย โทรศัพท์ก็บ่พอสิใช้อันงวดโทรศัพท์อีกเนาะ ใช้เงินทองปานฆราวาสเด้อซั่น ก็ใช้ซื้อหวยซื้อเบอร์บางพวก หลายอย่างก็ดอก บุญบั้งไฟจั่งซี้ มีเบิดเอาโลด ประดับประดาตกแต่งตัวเอง นั่นแหละ ผู้ใดอันที่ฟังอยู่นี่นะ ชักจูงหมู่พวกออกจากความงมงายไร้สาระเหล่านั้นเด้อ มันบ่แม่นของดีเด้ มันสิพากันลงอบายอยู่เบิด อบายภูมิเบิดเด้ ไผก็ซ่างที่ถือเอาแล้ว พระพุทธเจ้า พระธรรม อันเป็นคำสั่งสอนตามความจริงที่พระพุทธเจ้าอันเป็นผู้รู้นำมาแสดง และก็เคารพนอบน้อมแด่พระสงฆ์ที่นำธรรมของพระพุทธเจ้าออกมาแสดง เฉพาะพุทธธรรมสงฆ์ บุคคลผู้นั้นก็พ้นนา จักว่าล่ะ พ้นจากอบาย มื้อนี้มันสวดอยู่บ่ เยเกกินี่ เห็นว่า พุทธังสรณังคัจฉาเสนี่ เยเกกิ พุทธังสรณังคัจฉาเส บุคคลทั้งหลายเหล่าใดถือเอาแล้ว ถึงแล้ว ซึ่งพระพุทธพระธรรมพระสงฆ์นี่ บุคคลทั้งหลายเหล่านั้นย่อมห่างไกลอบายนี่แหม มีมนุษย์และเทวดาเป็นทางไปเท่านั้นนี่แหม เยเกกิ พุทธังสรณังคัจฉาเส นะ เต ขมิสสันตินี่ นะ เต ขมิสสันติ นี่สันติ อปายภูมิง ก็คืออบายภูมินั่นแหละ อปายภูมิง ปะหายะ ตัดขาด ประหารนั่น ห่างแล้ว ทิ้งแล้ว หรือฆ่าแล้ว ทำลายเสียแล้ว อปายภูมิง ปะหายะ มานุสสัง นี่เห็นบ่ มีมนุษย์ เทหัง นี่คือเทวดา มีมนุษย์และเทวดาเป็นทางไปเท่านั้น นี่แหม แล้ว ความระลึกนึกถึงเฮา เพราะทุกอย่างเกิดจากจิต เรียกว่านี่ สำคัญที่ความคิด สำคัญที่ความคิดเด้ ทำบุญมามากๆ หรือภิกษุ อย่างภิกษุที่เกิดเป็นเณรเอา บวช 60 พรรษาไหม รวมแล้วกับอายุเก่า คือสิอยู่ 80 ปีพุ้นละ รักษาศีลบริสุทธิ์ดีมาตลอด ได้ผ้าใหม่ กำลังหยิบผ้า จุนผ้าอยู่นี่ โรคหัวใจ ใจวายตายขาดซ้ำ เห็นบ่ จิตมันไปติดกับผ้า มันก็มีราคะ มีความพอใจในผ้า จักบ่นี่ รูปรสกลิ่นเสียงนี่ รูปผ้านี่ เอานี่ พอใจ ผ้าเนื้อดี จั่งซั้นจั่งซี้ หยิบไป เสือกช็อกตายซ้ำ เล่นมันในความจุติเข้าสู่ไข่ของเล่นนั่นน่ะ มันสิพอนาทีบ่ บ่แม่นนะ นาทีนะ 3 วินี่แหม ปึ๊บ ในมือก็เกิดเลย แม่นบ่ซั่น เกิดเลย พุทธเจ้ารู้แล้ว หมู่พระสงฆ์องค์นั้นก็สิพากันเอาผ้าไปปันกัน สิว่าสิมาบังสุกุลเอา พุทธเจ้าว่า เดี๋ยว อย่าเพิ่งเอา ให้มันพ้น 7 มื้อก่อนนะ แต่ทุกคนเชื่อพุทธเจ้าเด้ บ่เอาเด้ เอาศพมันไปเผาถิ่ม แต่ภิกษุนั้นมาเกิดเป็นเณรแทน เห็นบ่นี่ นี่คือความลุ่มหลงในความละเอียดของเนื้อผ้า เห็นบ่นี่ ความพอใจในรูป เห็นบ่นี่ รูปผ้านี่ หยิบไป เฮ็ดไป นั่นแล้ว พอถ้าติด 7 มื้อแล้ว ถ้าหมู่พระสงฆ์ทั้งหลายเหล่านั้นมาเอา เณรตัวนั้นสิโกรธ บ่พอใจ เมื่อโกรธแล้ว จิตสุดท้ายของเณรตัวนั้นลงนรกเลย จักวัน นั่นแหละคือเหตุผลของพระพุทธเจ้า พอแต่ 7 มื้อแล้ว เอา พวกเธอไปเอาซะ ไปบังสุกุลเอา แน่ เพราะว่าพวกนี้ สิ้นจากนี้แล้วก็ด้วยอำนาจแห่งศีล แม่นระลึกบ่ระลึกมันก็ไปของมันไป ไปได้ไปเกิดเป็นเทวดา จั่งซั้นแล้ว จั่งซั้นแหละ จั่งว่ามันอยู่ที่จิต อยู่ที่ความคิด ปึ้งไปเกิดเป็นเทวดา นั่นแหละ พระพุทธเจ้าเพิ่นถึงเว้าทีหลังว่า อ๋อ ด้วยเหตุเป็นประการโดยฉะนี้ นั่นแหละ ว่าสำคัญที่จิต ความคิดของเฮา บ่ไปขอร้องอ้อนวอนให้เทวดาอินทร์พรหมทั้งหลาย พญานงพญานาค พญาครุฑ พวกอัน นางหยัง นางกวัก หรือกุมารทอง กุมารบ่ทองมันนั่นแหละเนาะ นี่แต่มันกุมารทองอีหลีก็เอากุมารตัวไปขายเอาโลดจั่งได้เงินเนาะ มันทองเด้ซั่น ย่านแต่เอาขี้ดินมาปั้นมาเผาใส่ เอาอันหยังล่ะ สำริดบ่ มาเฮ็ดเป็นนั่นเนี่ยเนาะ เขาสิ แต่มันทองอีหลี อันโตเขายองอยู่ส่ำนั้น มันสิได้หลายหมื่นเติบอยู่เด้หั่นเนาะ เอานี่ไปบูชาเอานี่ 199 บาท แม่นบ่ซั่น โอ้ย แต่มันทองอีหลี กูก็สิไปเอาคือกัน กูเอาไปขาย ทองอันหนึ่งบาทละ 60,000 กว่าอยู่เดี๋ยวนี้เนาะ คุณต้องถามเจ้าของร้านทอง ปุ๊กปิ๊ก นั่นแหละ ให้เลิกขาดออกเสียจากสิ่งทั้งหลายเหล่านี้ ส แล้วว่าหมู่ภิกษุสงฆ์ของหยาบๆ สารเลวขนาดนี้ยังบ่อาจสามารถละได้ มีแต่เขาสิพาพวกเจ้าทั้งหลายที่เขาไปหลงงมงายน่ะ สู่มหาอเวจีทั้งเบิด นั่นแหละ ส่วนฆราวาสเขาสิเฮ็ดก็เฮ็ดตั๊ว เขาสิเฮ็ดจั่งใดก็ นั่นเป็นอาชีพแหม พระบ่ได้มีอาชีพเด้ มันบ่จักบ่ล่ะ บ่ได้มีอาชีพเด้ เฮามีอยู่สองอย่างเท่านั้นเด้ คันธาธุระ เมื่อบวชเข้ามาแล้ว พึงศึกษาพระวินัย เพราะว่าเฮาบ่ทันได้รู้จักอันใดควร อันใดบ่ควร อันใดผิด อันใดถูก เฮาบ่รู้ ปุถุชนทั้งนั้นเด้เข้ามาบวช เห็นบ่ล่ะ นั่นแหละ เฮาบ่รู้ เฮาก็ศึกษาก่อน คันธาธุระ ศึกษาท่องบนทรงจำ ให้มันรู้แจ้ง ท่องจำให้มันได้ แล้วก็รู้แจ้งอย่างดีด้วยความหมายในสิ่งที่เฮาศึกษานั่นแหละ นั่น เมื่อศึกษารู้แจ้งดี เข้าใจดีแล้ว มันก็เกิดการปฏิบัติตั๊วบัดนี้ แม่นบ่ล่ะ มีอยู่สองอย่าง คันธาธุระ นี่ธุระของพระสงฆ์ และวิปัสสนาธุระ มีเท่านี้ เมื่อศึกษาได้ดีแล้วก็ไปปฏิบัติตั๊ว นั่นแหละวิปัสสนาธุระก็คือทำความรู้แจ้งให้มันเห็นตามความเป็นจริง แม่นบ่ซะ เพิ่นจึงว่าปริยัติแล้ว นี่ปริยัติคือปฏิบัติแล้วก็เห็นผลของมันเอง แล้วก็สิบ่พาคนผิด บ่พาคนไปหาปลุกเสกเลขยันต์ ไปหาเอาลงเอาเลข เก็งเลขกันอยู่ซั่นครับ ฝันดีบ่เนาะ แต่ของเป็นพระอยู่แท้ๆ บ่แม่นพระดอก บวชเข้ามาแล้วเป็นได ฝันดีบ่มื้อนี้ พุ้นไปถามโยมเขาพุ้น แม่นบ่ โยมก็ถามคือกัน เป็นไดยะพ่อ ฝันว่าจั่งใดมื้อนี้ซั่น โอ้ย หมาสี่แม่มึงเอ้ย สูนโลดเด้บาดนี้ โอ้ย พวกลูกเขาอีสันดานปึกเอ้ย เนาะ นั่นแหละ เดรัจฉานวิชา เข้าใจปะล่ะ เดรัจฉานวิชาทั้งนั้นแหละ แล้วยิ่งไปพาเขาทำไสยศาสตร์อันนั้นอันนี้ ออลอแอแล เฮ็ดเอาลูก ขอลูกจั่งซี้เนาะ ขอมันกู กูสิทื่นให้ดอกนะ แต่ว่าเจ้าขี้ร้ายไหมเด้เนาะ เอาบ่ได้ก็ตัดสินเอาต่อเนาะ ตัดสินเอาอีหลีเด้นั่น บ่ซั่นก็แท็กซี่เนาะ เปลี่ยนรถชาติ ตาจุ้ยมันก็เปลี่ยนรถ พอเปลี่ยนแล้วล่ะเจ้าก็เลยบ่เป็นตาเอา โอ้ จั่งซั่นแหล้ว เอาลูกเขาเจ้ามา เขาเจ้าเลี้ยงงามๆ เป็นตาฮักเนาะ พวกเจ้าเลี้ยงจั่งใด จั่งเตบเทบอยู่ หน้าท้องอุดหูแตกอยู่ว่าซั่น เป็นลาย เป็นลายอยู่ไปก็เลย เนาะ ตัดสิน เจ้าเลี้ยงจั่งใด เจ้าคือเลี้ยงเป็นแนวนั้นนะนี่ เลี้ยงให้มันงามไปคือเขาเจ้าบ่ได้บ่ พ่อแม่เขาเจ้าเลี้ยงมาดีๆ พวกเจ้าเลี้ยงมา โอ้ย คือผีนี่ นั่นแหละ หลายอย่าง แล้วพวกใดมีนั่นน่ะ แนะนำไปที่เขาเจ้าสั่งสอนแสดงธรรมตามความเป็นจริง สั่งสอนอริยสัจสี่ สั่งสอนปฏิจจสมุปบาท สั่งสอนมรรคผลนิพพาน ภาวนาพี้เด้ หม่องมันสิพ้นนะ พวกนั้นมันบ่ได้พ้นเด้ มันทุกข์กว่าเก่าเด้นั่น พวกไปหาเอาเลข ได้เงินมาแล้วก็พุ้นแล้ว กินหมูกระทะพุ้นล่ะ ธรรมดาบ่ โอ้ย เงิดหลาย กินหมูกระทะ กินหาพ่อหาแม่มันบ่ เฮากินคาบเดียวเฮาก็ค้านกินพอแฮงแล้วเนาะ นั่นล่ะ ออกของหยาบๆ ของพวกนี้นะ คนตะกี้ อุ้ย เขาเจ้าแสวงหาเนาะ คือจั่งนั้น พระนารกะนี่ ผู้เพิ่นเป็นผู้เลิศในโมเนยยปฏิปทานี่ ปฏิบัติได้ยากแล้วก็มีผู้เดียว สำเร็จแล้วบ่กี่มื้อก็ตายเด้นั่นน่ะ จักก็ล่ะ ในสมัยหนึ่ง กาฬเทวินดาบส หรืออสิตดาบส ผู้เดียวกันนั่นแหละ ลาว โดยธรรมดาแล้วลาวรับราชการเป็นปุโรหิต เป็นปุโรหิตของพ่อของพระเจ้าสุทโธทนะ จักว่า หลังจากพระเจ้าสุทโธทนะขึ้นมาเป็นกษัตริย์แล้ว เพิ่นก็มีอายุมากแล้ว ขอลาราชการออกไปบวช จักว่าบวชเป็นฤาษีนั่นแหละ คนมีบุญบารมีเก่าอยู่แล้ว 7 มื้อก็สำเร็จฌานสมาบัติ 8 อภิญญา 5 สามารถระลึกชาติได้ถึงห้ากัปพุ้นละ ระลึกไปข้างหน้าก็ได้ห้า ระลึกคืนข้างหลังก็ได้ห้า เข้าใจบ่นี่ มันบ่ธรรมดาเด้ คำว่ากัปนี่ ห้ากัปนี่ แม่นบ่ซั่น บางองค์ได้แค่ 500 ชาติหนึ่งเด้ บ่ได้เศษเสี้ยวคำว่ากัปเด้นั่นน่ะ นั่นแหละ ตำราก็เขียนเวอร์โพด 500 กัปว่าซั่น ห้ากัป นั่นแหละ ในสมัยหลังจากเพิ่นก็ไปอยู่ป่า แล้วเพิ่นก็สิมาฉันในสวนอันหนึ่งของพระเจ้าสุทโธทนะอยู่เรื่อยๆ อยู่ดอก แต่ว่านานๆ ได้จั่งมาทีหนึ่ง ปีละเทื่อหรือ 2 ปีครั้งหนึ่งพุ้นเด้ มันเป็นคนที่มักชอบอยู่ในที่สงัด บางทีก็ไปตามป่าหิมพานต์มั่ง บางทีก็ขึ้นไปพักผ่อนตามสวรรค์ชั้นต่างๆ แต่ที่นิยมคือดาวดึงส์ ถ้าเว้าเรื่องสวรรค์นี่ ถ้าบ่มีดาวดึงส์ก็บ่ได้อีก ต้องมี คือกันล่ะกับเมืองพาราณสี เนาะ ตัดสิน พระพุทธเจ้าองค์ใด องค์ใดก็เว้าแต่เมืองพาราณสีโลด มีทุกพระพุทธเจ้า แต่ว่ามีจริงๆ นี่ล่ะ เดี๋ยวนี้ก็พาราณสีก็ยังอยู่แหม แม่นบ่ซั่น ในมื้อ 15 ค่ำเดือน 7 มื้อที่พระพุทธเจ้าเฮาจุติสู่พระครรภ์ของแม่เพิ่นมารดา ตอนนั้นเพิ่นเข้าฌานอยู่ เพิ่นบ่ได้รับรู้หยังเด้ตอนนั้น พอแต่เพิ่นออกจากฌานมา ในสวรรค์นั้นแปลกประหลาด ดอกไม้ก็ออกนอกฤดูกาล อิหยังต่างๆ ทั้งดอกไม้ในโลกพร้อม ทั้งดอกไม้สวรรค์พร้อม ตลอดทั้งเทพเทวดามีแต่ผู้หน้าซื่นหน้าบานตาใส เว้ากันก็มีแต่ความรื่นเริงบันเทิง หมู่สวรรค์ก็ดี เพิ่นแปลกประหลาด เพิ่นก็เลยถาม พวกท่านทั้งหลาย มีงานนักขัตฤกษ์อันใดกันหรอกหรือ แล้วบางคนก็สดใสหน้าชื่นตาบาน เบิกบานแท้นะ อ้าว แล้วท่านไปทำอะไรอยู่ ท่านจึงไม่รู้นะ ถามกัน ท่านไม่รู้เหรอ เทพสันดุสิต คือเจ้าชายสันสิทธัตถ์เฮานี่แหละ อยากว่าล่ะ ผู้นี้นะ สิได้ไปเกิดเป็นพระพุทธเจ้าแล้ว นี่ ตอนนี้ไปจุติเข้าสู่ครรภ์ของพระมารดาแล้ว นางสิริมหามายาแล้ว เพิ่นฮู้ก่อนหมู่แล้วเด้ ในโลก แม่นบ่ล่ะ เพิ่นว่าเพิ่นฮู้นำเทวดาแล้ว เพิ่นออกจากฌานเพิ่นแล้ว จั่งถามเขานะ แล้วพวกนี้เขาเจ้าติดฌานเด้ อยากว่าล่ะ มันสิเบิดรับรู้ความรู้สึก มันบ่รับแล้วเด้นั่น นั่นแหละ พอตาฮู้แล้ว จะฮู้จากนั้นก็รอเบิ่งนั่นแหละ จนฮอดมื้อเพิ่นออกนั่นแหละ นั่นแหละ 15 ค่ำเดือน 7 เป็นวันจุติจิตของพระโพธิสัตว์เฮา พระพุทธเจ้าเฮานั่นแหละ อยู่ครรภ์พระมารดา แต่พอย้อนหลังพุ้นแล้วก็ แม่ฝันว่าเอาช้างเอาดอกบัวมาให้หยังก็ว่าไป บ่บอกไปดอก นั่นแหละ มันยังอีกเนาะ บาดนี้เนาะ หลังจากเพิ่นคลอดออกมาแล้ว ตอนคลอดก็มีเหตุการณ์เกิดขึ้นอย่างละ 32 เลย ตอนจุติก็มีเหตุการณ์เกิดขึ้น 32 อย่างหมดเลย คนตาบอดหูหนวกก็เกิดกลายเป็นตาดีหูดี คนง่อยเปี้ยเสียขาปัญญาอ่อนก็เกิดกลายเป็นคนปกติ สัตว์ที่เป็นศัตรูกัน อย่างเช่นพังพอนกับงูก็เกิดกลายเป็นฮักกันในหมู่นั้น เข้าใจบ่นี่ แล้วก็บ่เป็นศัตรูกันตลอดเลยเด้ ในมื้อนั้น แต่ก็สิยาวตลอดนะ หลายๆ อย่าง เกิดเป็น 32 อย่างไหม แม้นรกทั้งหลายก็หยุดทำงานนะ บ่มีการลงโทษจั่งซี้นะ สัตว์ทั้งหลายเหล่านี้ก็ได้ออกหาเสพส่วนบุญไปจั่งซี้นะ นั่นแหละ มันก็มีในหั่นแหละ จนสุดท้ายแล้ว เมื่อเพิ่นคลอดออกได้จัก 6-7 มื้อเนี่ย กาลเทวินดาบสก็มาเบิ่ง แล้วก็เบิ่งลักษณะของว่าพระพุทธเจ้าเป็นลักษณะใด ก็มีปุริสลักษณะ 32 ประการครบถ้วนบริบูรณ์ ฝ่าตีนก็มีลายธรรมจักร ฝ่ามือก็มีดอกบัว หยังก็ว่าไปนั่นแหละ พอแต่เห็นแล้วก็ไห้ซะก่อน ทางมัน พ่อเพิ่นเข้าใจว่าสิมีเหตุร้ายหยังขึ้นกับลูกเพิ่นนั่นนะ บอกว่ามีเหตุร้ายหยังดอก ที่ไห้เนี่ยเสียใจ เพราะเสียดายว่าเจ้าของบ่ได้ทันว่าผู้นี้สิเกิดเป็นพระพุทธเจ้าแน่นอนนะ และนี่แหละผู้ทำนายก่อนหมู่คือผู้นี้ บ่ทันได้แม่นพราหมณ์ 108 มีพญาโกณฑัญญะเว้าอันเดียว บ่ทันได้แม่น ผู้นี้ก่อนหมู่แล้ว นั่นแหละ เพิ่นทำนายอันเดียวหนึ่งเด้ มันบ่ได้ทำนายแนวอื่นอีกเด้ แต่ว่าในหนังน่ะว่าทำนายสองอัน มันบ่แม่น อันเดียว ของจริงเพิ่นนั่นน่ะ เดี๋ยวเป็นแน่นอน แล้วไห้แล้วก็หัว เป็นหยังคือหัวบาดนี้ มีหยังอีก เหตุการณ์หยังอีกนะ โอ้ สัตว์ทั้งหลายสิได้ตื่นแล้ว ออกจากความฝัน ออกจากความมืด ออกจากอวิชชา สิได้หลุดพ้นออกจากวัฏสงสารอันนี้ แต่เสียดายถึงไห้อีก ผู้ข้าบ่ได้เห็น บ่ได้เห็น บ่ฮู้ว่าสิเอาหยังมาสอน นะ ผู้นี้ตรัสรู้เป็นพระพุทธเจ้าแน่นอนนั่นนะ นั่นแหละ พญาสุทโธทนะเพิ่นสิเอาเจ้าชายสิทธัตถะนี่มากราบเด้ รู้จักบ่ล่ะ คนรุ่นนั้นกราบไผบ่ได้เด้ หัวแตกเกล็ดเสี้ยงเพิ่นเด้นั่นนะ ว่าสิเอาน้อมใส่บ่แม่นติ เกิดอภินิหารขึ้น เอาตีนไปเหยียบอยู่เทิงชฎาของฤาษีเพิ่น นั่นแหละ นั่นแหละเป็นการไหว้ครั้งแรก พ่อไหว้ลูกครั้งแรก เพราะว่าอจิตะ กาลเทวินดาบสนั่นน่ะ พาไหว้ก็เลยได้ไหว้นำ นี่คือการไหว้ลูกครั้งแรก เพราะฤาษีผู้นี้เป็นที่เคารพศรัทธาของกรุงกบิลพัสดุ์อยู่แล้วนะ เลยไหว้นำกันไปเบิดหมด นั่นแหละ หลังจากนั้นเพิ่นเบิ่งแล้วว่าเพิ่นบ่ทัน เพิ่นเลยกลับคืนไป เลยไปชวนเอาพระนารกะ นารกะนี่ตอนสิอายุโดย 16 ปี นั่นแหละกะลูกน้องสาวเพิ่น เพิ่นก็เว้าเรื่องราวนั่นนี่ ธรรมดาเราเป็นลูกคนรวยเด้นั่นน่ะ อยากว่าล่ะ กาลเทวินดาบสนี่ เพิ่นบ่มีเมีย ทรัพย์สมบัติต่างๆ ที่ได้รับพระราชทานนั่นนี่มาตั้งหลาย เพิ่นก็ให้น้องสาวเพิ่นนั่นแหละ น้องสาวเพิ่นก็ได้ลูกผู้หนึ่งก็คือนารกะนี่เอง ก็เลยชักจูงชักชวนเอาพระนารกะไปบวชนำ แนะนำให้เบิดเรียบร้อย ไล่ ลุงไล่เบิ่งแล้วว่าเจ้านี่สิได้ทันพระพุทธเจ้าองค์นี้แน่นอน เห็นบ่ ลุงก็บ่มีอิหยังที่เลิศประเสริฐยิ่งกว่านี้สิมาให้แล้วล่ะ ให้หลานนี่ไปเอาผ้ามา แล้วก็นุ่งเป็นแต่งชุดฤาษี ก็บวชนำมันผู้เป็นลุงเพิ่นนั่นแหละ บวชตรงต่อพระพุทธเจ้า โอ้ บ่แม่น บวชตรงต่อเจ้าชายสิทธัตถะ นี่ผู้บวชก่อนหมู่ผู้แรกคือผู้นี้ แต่ว่าล่ะ บวชรออยู่หั่นแหละ จนว่าพระพุทธเจ้าตรัสรู้พุ้นล่ะ หลังจากนั้น หลังจากบวชให้หลานแล้วนี่ ยักษ์มันก็บอกว่า ให้เจ้ารอฟังข่าวว่า ถ้าว่าพระสัมมาสัมพุทธเจ้าได้เกิดขึ้นแล้ว หรือคำว่าพุทธะได้เกิดขึ้นแล้ว หรือมีคำว่าพุทโธ พุทโธนี่ ให้เจ้าเร่งตรงไปหาเลยเด้อ นะ นั่นแหละ เขาเจ้ารอขนาดนั้นเด้ นี่พูดถึงว่าเขาเจ้ารอ เข้าใจบ่ คน 16 คนตอนนั้นกำลังเป็นหนุ่มอยู่เนี่ย เอา วัยรุ่นอยู่นี่แหม กำลังมักสาวก็เป็นนี่แหม นั่นว่าตัดสินใจถิ่มเบิดทุกอย่าง ทั้งความร่ำรวย ลาภยศสรรเสริญต่างๆ กลับออกไปบวช เพื่อสิรอฟังคำว่าพุทโธ รอฟังคำว่าพุทธเจ้าได้เกิดขึ้นแล้ว ตรัสรู้แล้วนี่ แม่นบ่ล่ะ นั่นล่ะ รออยู่ซั่น คิดเบิ่งบาดนี้ บวชตรงต่อเจ้าชายสิทธัตถะ ในขณะที่อายุได้แค่จักมื้อละ 6-7 มื้อนี่หนึ่งละ แม่นบ่ล่ะ นี่แหละคือผู้บวชผู้แรก ที่โลกลืม บ่ค่อยเอามาเว้ากันนี่ เป็นผู้ปฏิบัติยากที่สุด บ่มีผู้ใดปฏิบัติยากส่ำผู้นี้ บวชรอ บัดนี้เบิ่งดู 29 ปีจั่งบวช เห็นบ่ล่ะ 36 ปีตรัสรู้ เอา ไล่เบิ่งบุ บัดนี้มาบวกกับอายุของพระนารกะ 16 ปี เพิ่นสิเป็นอายุเท่าใด เท่าใดแท็กซี่ พุ้นน่ะ รออยู่ตั้ง 52 ปี พวกเจ้าเอ้ย บ่ธรรมดาเด้ เอาแล้ว หลังจากพุทธเจ้าเฮา บ่แม่นแค่ 52 53 เพราะปีแรกชื่อเสียงบ่ทันได้ไปดังไกลนะ ก็ประมาณนั้นแหละ 52 ย่าง 53 ปีนั่นแหละ 53 ปี เบิ่งขนาดนั้นแหละ หลังจากเพิ่นแสดงธรรมจักรกัปปวัตตนสูตรนะ ตอนนั้นเพิ่นเข้าฌานเด้ อยากว่านี่เลยบ่ฮู้ยิน ตามธรรมดาแสดงธรรมจักร คนที่ออกจากฌาน แต่ว่าผู้ที่เคยมีฌานอยู่แล้วสิฮู้ยินเด้ พวกนี้เขาเจ้ามีฤทธิ์มีเดชอยู่เด้ นั่นแหละ เลยเป็นว่ามื้อนั้นพระอัญญาโกณฑัญญะบรรลุโสดาบันผู้เดียว มื้อที่สองจึงบรรลุอรหันต์ จั่งซี้นะ นั่นแหละ หลังจาก หรือมีคนบอกว่าพุทโธได้เกิดขึ้นแล้ว แล้วเพิ่นจึงเดินทางมา ก็สิเว้าแล้วว่าเพิ่นต้องเป็นพระอรหันต์องค์ที่หก ว่าเพิ่นมาฟังธรรมพระพุทธเจ้า หลังจากออกมาแล้ว คนที่เว้าว่ามีแสง คือตอนที่แสดงธรรมก็คือเพิ่นส่งฉัพพรรณรังสีนั่นนะ ตอนที่เพิ่นแสดงธรรม คนเห็นว่ามีแสงแปลกประหลาดเกิดขึ้นอยู่ทางอันป่าอิสิปตนะหั่นนะ เกิดขึ้นอยู่ราชคฤห์นะ ก็เลยว่า หรือว่าพุทธเจ้าสิเกิดขึ้นแล้วน้อนะ ก็เลยเดินทางมา ก็มาฟังธรรมของพระพุทธเจ้า ฟังธรรมแล้วก็บรรลุเลยเด้ นี่ อาศัยปัญญาพระพุทธเจ้าว่าทุกอย่างบ่ควรเข้าไปยึดมั่นถือมั่นนี่หนึ่งเด้ เพิ่นรู้แล้ว ความสงบของเพิ่นมันมีเต็มที่แล้ว แค่ออกเดินปัญญานิดเดียว สูงสุดของปัญญาคืออนิจจังกับอนัตตา คือบ่ควรเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง ข้อยหนึ่งเด้ นั่นแหละ เขาเจ้าก็บรรลุเลย แต่ว่าเพิ่นได้ตั้งปณิธานปรารถนามาไว้ว่าอยากเป็นแบบพระสงฆ์องค์หนึ่งที่สำเร็จเมยยปฏิปทาว่าซั่น เฮ็ดยากเด้ ห้ามบิณฑบาตทางเก่า ห้ามนั่งนอนหม่องเก่า อยากบ่นี่ คือต้องไปหม่องใหม่เรื่อยๆ ไปบ้านใหม่เรื่อยๆ แล้วบ่กี่ปีเพิ่นก็เข้าสู่นิพพานตั๊ว ปฏิบัติยากคือหยังนี่เด้แนวนี้ ไปบิณฑบาตนี่ แล้วก็มาฉัน ฉันแล้วต้องย้ายหนีไปหม่องใหม่ ไปนอนหม่องใหม่ ตื่นหม่องกึบ ก็ไปบิณฑบาตบ้านนี้ มาฉันหม่องนี้แล้ว ก็ต้องหนีไปหม่องใหม่ มีอายุอยู่ในขณะนั้น วานเพิ่น 6 เดือนนี่แหละ เพิ่นก็เข้าสู่ปรินิพพาน จั่งว่าในทั้งเบิดพระอรหันต์ผู้ใดนิพพานก่อนหมู่ พระนาลกะ แม่นบ่ล่ะ อายุสั้น มันปฏิบัติยากเด้ บ่ธรรมดา พวกเฮานี่คือปฏิบัติแบบกรรมฐานขุนนาง กรรมฐานหมู อยากว่าอยู่ดี กรรมฐานขุนนาง ไปทางใดกูต้องขี่รถเวินเวินไป มีแต่สิให้ไปส่ง โอ้ย กูนาย กรรมฐานขุนนางเด้ของเฮาเนาะ แม่นบ่ซั่น ไปทางใดก็มีตลาดรถไปส่ง มีคนขับให้พร้อม ธรรมดาวะ ยามมาก็ดีบ่ดีก็ได้ไปฮับเนาะ ดีบ่ดีก็มีผู้มาส่งทางพุ้นอีกเด้ ปึ๊บปึ๊บไปโลด แบบบ่ได้ย่าง บ่ได้ลำบากอีหยังเลย คิดเบิ่งเขาเจ้าบวชรอพระพุทธเจ้าถึงจักปี เมื่อไปฟังธรรมสำเร็จแล้ว ก็ยังปฏิบัติอย่างหนักอย่างยากอีกเด้ จั่งซั้นแล้ว เพื่อสิรักษาปฏิปทาอันเป็นตัวอย่างไว้นะ แล้วบ่กี่ปีหรอก ตาย มันปีนะว่า 6 เดือนนี่แหละ 6 เดือน มันปฏิบัติยากคือหยังนี่เด้ นี่ที่เพิ่นปฏิบัติให้เฮา หรือนำออกมาเว้านี่ หมายถึงว่า กว่าสิได้บวช กว่าสิได้บวชเป็นพระภิกษุนี่ เข้าใจบ่นี่ จักปีจั่งได้บวช กว่าสิได้บวช จั่งว่าพวกอันสิเดินทางมาบวชนำเฮา บ่แม่นมาฮอดเจ้าสิบวชเลยเด้ เจ้าต้องท่องเอาซะก่อนแหน่ คำขานนาค คำขออันบวชนั่นนะ แม่นบ่ซั่น บ่ได้พาว่าเด้ เฮาลืมแล้ว เว้าบ่ได้ ต้องว่าเอาเอง จักว่าล่ะ ท่องเอาเองมันได้ตั๊ว อดทนเอาแน่ละเว้ยเนาะ นั่นแหล้ว แต่ผู้ใด ตอนนี้มันท่องได้เท่าใดละบุญนาคอยู่เดี๋ยวนี้ก็เลย ได้เคิ่งหนึ่งแล้วบ่ โอ้โห หัดก็ได้เคิ่งหนึ่ง โอ้ เฮ็ดจั่งใดมันก็สิบวชอยู่แล้ว ก็อยู่คือบวชโลดเนาะ บ่ต้องฟ้าวดอก ถ้าหมู่ก่อน ผู้ใดสิมาบวชก็มาเด้ บวชฟรีอยู่แล้ว เฮาก็บอกอยู่แล้วว่าฟรี บวชฟรี แต่ว่าท่องเอาเองให้มันได้เด้อ ไผมาก็ดี บ่ได้สิพาฟ้าวพาเจ้าแล่นไปโลดเด้ คิดเบิ่งพระนาลกะนี่จักปี 40-50 ปีพุ้นเนาะ ถือว่าสิได้บวช ยิ่งสมัยเก่าตะกี้ก็มัน 4-5 ปีพุ้นติสิได้บวช มันบ่ธรรมดาเด้ นี่ย่นลงมาเหลือ 1 ปีมั่ง 2 ปีมั่ง ย่นลงมาเหลือ 5 เดือน 6 เดือนมั่ง ย่นลงมาเหลือ 3 เดือน เหลือ 4 เดือน มันบ่ธรรมดาเด้ เขาเจ้าเบิ่งอยู่หั่นเด้ นิสัยก็เลย ขี้คร้านปานนี้สิบวชมาหาแม่งหยังโลดเด้บาด บ่ได้เอาเด้ บวชมาแล้วมันก็คือเก่านั่นแหละ มันก็ขี้คร้านคือเก่านั่นแหละ แล้วก็เบิ่ง แต่ว่าคนบ่เคยเฮ็ดหยัง คนขี้คร้าน เฮาก็คอยดัดสันดานเอาตั๊ว ให้ไปเฮ็ดงานนั่นเฮ็ดงานนี่ เฮ็ดไปเรื่อยๆ คือหยัง หยังวะ มันชื่อว่าจั่งใด หลวงพี่อันนั้นนะ บักมันย่างมาหนาวๆ น่ะ มันไปธุดงค์อยู่เดี๋ยวนี้นะ ครูบาซ่านั่นแหละ กอดเอิดตอดยอดตอดยอดมา บอกให้ไปเฮ็ดงาน ผมไม่ชอบทำงาน ว่าซั่น โอ้ย ผู้ใดสิชอบทำงาน บักห่ามึงว่ะ ผมไม่ชอบทำงาน ผมไม่ทำ ว่าทำมึงก็หนีว่ะ แต่สุดท้ายแล้วก็เฮ็ดได้ล่ะ โอ้ บ่แม่นเป็นเดือน 2 เดือนพุ้นบ่ครับ มันสิได้บวชเนาะ หรือ 3 เดือนพุ้นบุ เอาไปเอามามันเฮ็ดงานเก่งๆ บัดนี้ เอาให้บวชเนาะ บ่จักบวชบัดนี้ มึงตั้งใจมึงบ่ได้บวชเด้อ เอาบวชก็บวชเด้อ นี่ จั่งซั้นตั๊ว คนบ่เคยเฮ็ดเวียกเฮ็ดงาน พ่อแม่เอาแต่ใจ แม่มันนั่นแหละเอาแต่ใจมันเนาะ แม่มันก็ฟังอยู่นี่แหละ ด่าแม่มันพร้อม นั่นแหละ บัดนี้ขยันเฮ็ดงานเด้บัดนี้ คนปูนก็เป็น เฮ็ดนั่นเฮ็ดนี่หลายอย่าง เป็นเบิด นั่นแหละจั่งว่ามันฝึกได้ คนมันฝึกได้ ตั้งแต่หมามันยังฝึกได้เว้ย คนมันยังสิฝึกบ่ได้ แต่ฝึกบ่ได้ก็ตายซะ ไปทางใหม่หั่นเนาะ นั่นล่ะ ผู้สิบวช ผู้ใดสิบวชก็มา บวชให้ฟรี โอ้ย ดีคักปานนั้นแหละเนาะ เจ็บไข้ได้ป่วยก็เบิ่ง ตายก็เผา บ่ไว้เด้ หรือสิไว้เฮ็ดปลาแดก นั่นแหละ คนตายมันบ่ได้มีค่าส่ำไก่เด้ เอาแม่ ศพไก่กับศพคนเอาไปไว้แม่ ไผสิเอาหยังไปกิน เจ้าสิเอาหยังตัดสิน เอาไก่พุ้นเด้เนาะ ขนาดไก่โลละ 100 กูก็สิซื้อเอาไก่พุ้นเด้ แต่ว่าอันนี้ให้เป็นหมื่นบ่เอาเด้เนาะ ศพนี่ แล้วมีค่าอีหยังเด้ อยากมีค่าก็ตอนเฮามีชีวิตอยู่นี่แหละ คนเฮาอยากเฮ็ดเจ้าของเป็นคนมีค่าเนี่ย ต้องทำประโยชน์เพื่อผู้อื่น เข้าใจบ่ล่ะ สิ่งอันใดที่มันเป็นประโยชน์ เป็นกุศล เป็นอย่างที่ทำให้ผู้อื่นมีความสุขโดยธรรม คือตามความเป็นจริง บ่เป็นไปโดยความเบียดเบียน เฮ็ด และเกิดมาเนี่ยเคยมีค่าอีหยัง จะมีค่ากับไผบ่ แม้กระค่ากับตัวเองก็ยังบ่มีเด้ หลายคนบ่เข้าใจเด้ ค่ากับตัวเองเนาะ ตัวเองยังไม่มีค่าสำหรับตัวเองเลย จะไปมีค่ากับอะไรกับบุคคลผู้อื่นนะ เห็นแก่ตัว แม่นบ่ล่ะ เห็นแก่ตัว รังแก เบียดเบียนข่มเหง มึงสิรวยหรือมึงสิจนก็ช่าง ตรงนี้บ่ได้เกี่ยว บ่แม่นเครื่องวัดค่า ระหว่างคนรวยหรือคนจน แต่ว่าเครื่องวัดค่าของบุคคลทั้งหลาย คือการทำประโยชน์เพื่อผู้อื่นเท่านั้น จึงจะมีค่า นั่นแหละ โดยไม่หวังสิ่งใดตอบแทนเด้ จั่งสิมีค่า นอกนั้นบ่มีค่า ตายมึงไกลมึงไปนรกมั่ง เกิดเวียนว่ายอยู่หั่นแหละ นี่เห็นบ่ ตัวเองยังไม่ยกค่าตัวเองออกได้เนาะ สุดท้ายตายไปนรกก็เยอะแยะ เข้าใจบ่ล่ะ เอา สมาทาน